1. 우연히 3. 우연히 깜짝이야 You got it? You got it? 자 걱정했어 형 자졌어? 1. 우연히 오 나이스 I found it 나이스 맨 냄새 맡아 보니 냄새 오 와 나 죽는 줄 알았다 진짜 아리랑 아리랑 아라리요 아리랑 고개로 넘어간다 저 이런 거 진짜 처음 해봐요 진짜로 친구의 문화를 아름답게 봤어야 될 텐데 마운틴 페퍼 주신대요? 예 마운틴 페퍼 가져가고 싶은 만큼 가져가래요 많이 필요 없으니까 조금만 가져가죠 고생 끝에 여기 마지막에 왔는데 좋은 시간만 됐어요 되게 재밌었어요 창피하긴 했지만 얻었습니다